뉴욕 증시는 큰 폭의 상승세를 보였습니다. 미중 무역회담의 진행이 진전을 나타냈다는 긍정적인 분위기가 계속 이어진 가운데 중국의 3월 제조업 지수가 4개월 만에 처음으로 확장 국면을 회복했다는 소식에 투심이 고무됐습니다. 국제유가는 2.4% 크게 올라 61달러 59센트에 거래 마쳤습니다. 5개월 내 최고치로 뛰어올랐는데요. 무역협상 훈풍으로 수요 증가에 대한 기대감이 있고 산유국들의 3월 생산량이 4년 내 최저치라는 통계가 맞물리면서 유가 상승세를 부추겼습니다. 미국의 2월 소매 판매가 0.2% 하락해 월가 전망을 밑돌았습니다. 소비자들이 건축자재와 식료품, 전자제품 등에 대한 지출을 줄였다는 분석이고 소매 판매의 부진은 1분기 경제 성장에 역풍으로 작용할 수 있다는 전문가들의 분석이 나왔습니다. 삼성이 지난해 가장 많은 이익을 낸 전 세계 글로벌 기업 순위에서 3위를 차지했다는 통계가 나왔습니다. 1위는 사우디의 석유회사 아람코로 126조 원을 벌어들였으며 애플이 67조 원으로 2위에 올랐습니다. 삼성은 39조 8천억 원으로 그 다음에 위치했습니다. 시청자 여러분 안녕하십니까. 글로벌 시황의 원조 머니투데이 글로벌랩 오늘 화요일도 힘차게 시작합니다. 방송 보시고 궁금하신 점 저희가 항상 해외 시황에 관련해서 종목에 관련해서 연구하고 공부하고 전해드리고 있으니까요. 방송 보시고 궁금하신 점은 지금 아래 나오는 전화번호로 문자를 주시면 저희가 24시간 항시 답변을 드리고 있습니다. 또 인터넷 창구를 이용해 보셔도 좋을 것 같습니다. MTN 글로벌랩, 머니투데이 글로벌랩을 검색하시면 저희 홈페이지도 마련이 되어 있고요. 또 다시 보기 채널도 마련이 되어 있으니까 그 부분을 이용하셔도 아주 큰 도움이 될 것 같습니다. 자, 오늘 뉴욕 증시 상승세가 뚜렷했습니다. 마감 상황부터 좀 살펴보도록 하겠습니다. 1%대 아주 큰 폭의 상승률을 보였고요. 2% 가까이도 다가가는 그런 모습도 보였습니다. 미중 무역 회담이 이 진전을 나타내고 있다는 훈풍이 오늘까지도 뉴욕 증시의 첫 거래일까지도 영향을 미치는 모습이었고요. 또 중국의 3월 제조업 지수가 4개월 내 처음으로 확장 국면으로 그러니까 50 이상으로 나타났다는 소식이 계속해서 투심이 고무된 그런 모습이었습니다. 4월의 첫 거래일, 뉴욕 증시로는 첫 거래일인데 큰 플러스권으로 시작됐다는 거 아주 긍정적으로 해석을 할 수 있을 것 같고요. 워싱턴에서 열리는 무역 회담도 계속해서 긍정적으로 이어질 것이라는 쪽에 무게감이 실리고 있다는 점, 이 점도 아주 좋은 것 같습니다. 국제유가도 오늘 2% 넘게 크게 올랐습니다. 수요 증가에 대한 기대감도 있었고요. 또 산유국들의 오펙 산유국들의 3월 생산량이 나왔는데 4년 내 최저치로 감산 정책을 계속 이어나갈 것이다라는 분석이 나오면서 오늘 국제유가도 2% 넘게 크게 뛰어 올랐습니다. 뉴욕 증시 마감 기준으로 다우존스 그리고 S&P 500, 나스닥 모두 1.2%대 상승하면서 마감했습니다. 자, 오늘 특징 좀 함께 살펴보도록 하겠습니다. 급등한 종목들인데요. 첫 번째로는 펄 매트릭스입니다. 나스닥에 상장되어 있는 바이오 제약사인데요. 특허받은 아이스퍼스라는 기술을 이용해서 폐 질환용 흡입 치료법을 개발 중인 바이오 제약사입니다. 요 풀매트릭스가 알레르기성 기관지폐 치료를 위해서 인도 제약사 시플라와 합의 계약서, 거래 조건 합의서를 맺었다라는 소식이 나오면서 81%가량 크게 오르는 모습이었습니다. 자, 두 번째로는 CM7스타 애쿼지션입니다. 애쿼지션 들어가면 대부분 금융회사죠. 홍콩에 본사가 있는 백지 수표 회사입니다. 주로 합병, 주식 매입, 자산 취득, 채권 매입 이런 쪽을 하고요. 홍콩 증권거래소에 상장된 중국의 민성 파이낸셜 아시죠? 금융 대기업이라고 볼 수 있는데 민성 파이낸셜의 100% 자회사라고 볼 수도 있겠습니다. 자, 세 번째로는 아베오 제약입니다. 역시나 제약사인데요. 35%가량 올랐습니다. 나스닥에 상장되어 있는 후보 물질인 티보자닙을 임상 중인 바이오 제약사입니다. 이 후보 물질에 대해서 임상 1상에 대한 발표를 미국의 암연구협회 2019년 연차 총회에서 했다고 합니다. 이런 기대감에 오르는 모습이었는데요. 특별히 좋은 뉴스나 나쁜 뉴스는 없었지만 어쨌든 간에 임상 1상에 대한 언급이 있었다는 것만으로도 35%가량 급등세를 보였습니다. 자, MSCI 한국지수 함께 살펴보도록 하겠습니다. 외국인과 우리나라의 가교 역할을 하는 MSCI 한국지수인데요. 코스피가 어제 1.3%가량 올랐죠. 외국인이 2,500억 원가량 순매수를 해줬는데 여기에 대한 후반영이라고 볼 수 있을 것 같습니다. MSCI 한국지수가 지난주 마지막 거래일에도 플러스권에서 거래를 마쳤고 오늘도 2% 상승하면서 62달러 15센트까지 올라갔습니다.
자, FTSE 한국 지수도 함께 살펴봅니다. 여기도 같은 상승세였는데요. 2%대 올라왔습니다. 21달러 46센트. 삼성전자가 18% 포함되어 있고요. SK하이닉스가 5.6%가량 포함이 되어 있다는 점 참고를 하셔야겠습니다. 자, 글로벌 시황 마감 상황 살펴보도록 하겠습니다. 오늘 시황센터 연결해서 김민지 앵커와 함께 알아보시죠. 네, 시황센터입니다. 기분 좋은 1분기를 보냈던 시장, 2분기 시작은 어떻게 출발이 됐을까요? 자, 그 시작은 기분 좋게 마감이 되었습니다. 조금 전 마감이 된 미국 주식시장부터 하나씩 그 추이들과 그 이유들 살펴보도록 하죠. 자, 미국 주식시장 앞서 확인해 보셨던 것처럼 일제히 1% 이상 오르면서 거래 마감이 됐습니다. 장중 내내 플러스권에서 기분 좋은 모습을 보였는데요. 상승의 계기가 된 것은 중국의 경제지표 호조였습니다. 공식 PMI 지수뿐만이 아니라 사설기관에서 발표하는 이 최신 PMI 지수까지 모두 50을 뛰어넘으면서 이제 중국 경제에 대해서 경착륙에 대한 우려는 그게 크지 하지 않게 해도 되겠다라는 시장의 믿음이 더욱더 견조해졌습니다. 모두 이 경기 확장분을 나타내는 50을 넘었다는 점 계속해서 시장을 끌어올린 재료가 될 수 있을지는 보셔야겠는데요. 이날은 시장의 대형 호재였습니다. 자, 다우지수가 300포인트 이상 올랐고요. S&P 500 그리고 나스닥까지 상승 국면 뚜렷했습니다. 지표와 함께 시장에 또 하나의 호재가 있었는데 바로 미중 협상 타결에 대한 기대감도 이어졌다라는 부분입니다. 계속해서 이 고위급 회담은 이어질 것이다라는 소식이 나왔고요. 강제 기술 이전과 같은 핵심 이슈에 대해서도 미국과 중국이 서로 의견을 좁히고 있다라는 외신 보도가 쏟아지고 있습니다. 시장에 좋아할 만한 뉴스가 쏟아졌다 이렇게 볼 수가 있겠는데요. 다만 미국의 여러 경제 지표 가운데서도 소매 판매는 0.2% 증가할 것이다라는 시장 예상을 뒤엎고 0.2% 감소를 하기도 했습니다. 직후에 시장의 흐름이 조금 주춤하기도 했지만 오늘 여러 경제 지표 가운데 시장의 포커스가 맞춰진 쪽은 건축 그리고 소매도 아닌 바로 제조업이었고요. 일제히 상승 흐름은 이어지는 모습이었습니다. 고점에 가깝게 미국의 3대 지수 마감이 됐고 그리고 대형 IT주와 함께 에너지주 랠리를 펼쳤다는 점 특징으로 볼 수가 있겠습니다. 자, 유럽으로 넘어가 보시죠. 유럽 주식시장 역시 상승이었습니다. 내부적으로는 유로존의 지표는 다소 부진했고 여기에 브렉시트 관련한 혼란은 이어지고 있었습니다만 내부적인 이 이슈보다는 외부의 훈풍이 지수를 끌어올렸습니다. 중국의 지표 호조 그리고 미중 무역 협상 타결에 대한 기대감이라고 볼 수가 있겠는데요. 독일 증시가 1% 이상, 프랑스와 영국 증시 역시 동반 상승, 범유럽 지수도 0.99% 플러스로 거래 마감이 됐습니다. 이 3개국 가운데 이 영국의 주식시장의 상승폭이 가장 제한적이었습니다. 0.52%였는데요. 자, 지금 새로 나온 소식입니다. 브렉시트 관련해서 속보가 나왔는데 의향투표가 두 번째로 진행이 됐는데 또 한 번 대안을 마련하는 데 실패했다라고 합니다. 자, 그러나 최악의 상태로는 가지 않을 것이라는 믿음이 어느 정도 깔려 있는 것 같습니다. 근 충돌은 없는 가운데서 현재 움직임이 나타나고 있다는 점도 시간의 거래에서 좀 확인을 해보실 수가 있겠고요. 영국 정규장 거래에서 0.52% 정도 플러스 기록을 했습니다. 아시아 주요 지수로 넘어가 보시죠. 일본 니케이 지수 먼저 보시면은요, 1.43% 올랐습니다. 지표는 부진했습니다. 3월 단칸 지수가 12로 나오면서 2년 만에 최저치를 기록했는데요. 그러나 역시 내부적인 지표 악재는 어느 정도 예상했던 결과라는 분석이 잇따르면서 외부적인 훈풍에 이끌려서 위쪽으로 쭉 끌어올려 나왔습니다. 21,000선 위에서 거래가 마감이 됐고요. 중국 상하이 종합지수 역시 2.53% 오름세로 거래 마감이 됐습니다. 앞서 말씀드렸던 조금 전 마감했던 미국과 유럽 증시의 상승 요인과 같은데요. 중국의 제조업 지표가 호전세를 보였다 여기에 있었습니다. 이 소식에 3주 내 거래량도 최대치로 끌어올려졌다는 점 참고를 해보시고요. 그리고 무역 취역업 쪽인 정보기술, 통신 등이 랠리를 펼친 어제 하루였습니다. 그리고 대만 가권 지수도 보시면은요, 좀 혼조세를 장중에 계속 기록했습니다. 홍하의 정밀, 애플의 제조사로 많이 유명한데요. 4분기 실적이 양호했습니다. 전분기 대비로 했을 때 순이익이 151%나 늘어났다는 소식 나와서 장중 10% 가까이 오르기도 했는데요. 그러나 이 소식에 전반적인 지수도 랠리를 펼치다가 대만의 PMI 지수가 전월 대비 좀 나아지긴 했지만 여전히 확장 국면에 미치지 못했다라는 소식이 전해지면서 상승폭이 반납이 됐습니다. 겨우 위쪽으로 살짝 오르면서 2포인트 가까이 오른 구간에 대만 가권 지수는 마감이 됐습니다. 신흥국으로 넘어가 보시죠.
자, 싱가포르 주식시장만이 홀로 상승권에서 거래 마감이 됐습니다. 중국의 지표가 좋았다는 점에 그 호재를 받아들인 곳은 유일하게 싱가포르 증시라고 보시면 되겠고요. 필리핀과 같은 경우는 세계은행이 올해 성장률 전망치 하향 조정했다라는 소식 나온 가운데 1% 밀렸습니다. 말레이시아까지 동반 하락세 기록하면서 말레이 주식시장과 같은 경우는 2년 내 최저치까지 내려앉은 상황이네요. 남미로 가보도록 하겠습니다. 자, 최근에 브라질 증시 추이에 대해서 관심 높으실 겁니다. 지난주 연금 개혁안의 흔들림이 포착이 되면서 계속해서 하락 흐름이 뚜렷했는데요. 반발 매수세가 나온 가운데 오늘 새벽에는 브라질 증시 0.67% 올랐고요. 아르헨티나는 반면에 1% 정도 내리막길을 걸었습니다. 지수 흐름 보셨고요. 외환시장으로 넘어가 보도록 하겠습니다. 오늘 좁은 범위 내에서 계속해서 혼조 양상을 보이는 하루였습니다. 주요 6개국 통화 대비 달러 가치를 나타내는 달러 인덱스와 같은 경우는 0.02% 소폭의 강세 나타낸 가운데 97달러 선에 머물렀고요. 그리고 오늘 급격하게 뛴 쪽 살펴보신다면 유가 빼놓을 수가 없겠죠. 오펙의 감산 이행이 계속해서 이행되고 있다라는 소식과 함께 수요 증가에 대한 기대가 많고 움직였습니다. 6월 WTI가 2.4%, 브렌트 역시 2.1% 동반 상승 마감했습니다. 자, 마지막으로 비철금속 시세 보도록 하겠습니다. 시장 전반적으로 위험자산에 대한 서도 현상 강화된 가운데 금 가격 계속해서 1,300달러 선 아래에서 움직임 나오고 있습니다. 오늘 새벽에도 후퇴했고요. 0.3% 밀렸습니다. 은 역시 소폭의 하락률 기록하면서 거래가 마감이 됐네요. 시장 흐름 저와 함께 쭉 살펴보셨습니다. 오늘의 키워드는 제조업이었고 이 지표가 좋았다라는 소식에 일제히 4분기 첫 거래에 랠을 펼친 글로벌 주식시장이었습니다. 자, 이제 종목으로 넘어가서 어떠한 이야기가 나왔는지 살펴볼까요? 월가가 주목한 종목 그리고 어떠한 투자 의견이 나왔는지 이어서 살펴보도록 하시죠. 명민준 앵커가 여러분 기다리고 있습니다.